Hello, my stays, and welcome back. So we are actually coming into probably one of my absolute favorite parts about any comeback, which is the album intro. I love the interviews, I love the behind the scenes, and just them talking about what they've worked on. This is just one of my absolute favorite things, and I'm really excited to get into this. So before we get into it, I'm gonna remind y'all now, for me, the album drop is tomorrow, which is Thursday at 11 p.m. Starting at 10 p.m., I'm going to do a little bit of a stream where we just talk, chat, hang out, do whatever, and then I will end the stream and do my recording for that. So if you want to come hang out, you're welcome to. We'll be over here on this channel. The other thing is any comeback content that cannot go on YouTube. So there's always some stuff that can't. That is going to go up over on Patreon. I do have some content over there, both Stray Kids and ATs. So make sure you do check that out if you want to watch that. All right, I think that's everything. So let's get started. All right, let's jump into it. 폭풍이 휘몰아치는 느낌. 무대 위에 작은 거인이라고 할 수 있을까요? 전 라스타예요. 끝까지 즐겨보자고. 2023년 락으로 세상을 강타할 스트레이키즈가 돌아오게 되었습니다. 에이. 드디어 새 앨범이 나오게 됐습니다. 여러분들 기다리고 기다리시던 아 기다리고 기다리시던 Not the glasses. 인트로를 이렇게 진짜 녹음실에서 찍는 건 거의 처음인 것 같은데 되게 반갑네요. 이 좁은 공간에서 얘기를 좀 진솔하게 할 수 있을 것 같아요. 그때가 기억나는 거예요. 그 옛날에 숙소에서 인트로 찍었던 제 방 창빈이랑 같이 쓰던 방에서 제 짐 막 다 치우고 그 배경을 찍었던 그 기억이 있었는데 My how things have changed. 이 녹음실이 굉장히 오랜만이에요. 인트로를 찍는 거는 옛날에 yeah. 저 안경 쓰고 뭐지 캠프캡인가 그거 뒤로 쓰고 그때 한번 찍었었는데 여기를 다시 오니까 굉장히 감회가 새롭습니다. It's so pretty. 올해 또 굉장히 규모가 많이 커진 큰 공연장에서 스테이들 많이 만났는데 잠깐 이제 스테이를 못 봤던 그런 시기에 이렇게 품고 있던 그런 갈증과 갈망을 정말 많은 분들한테 우리가 이렇게 해왔다라는 걸 많이 증명할 수 있던 한 해였던 것 같아서 저는 그래서 이번 컴백이 조금 더 기대가 많이 되는 것 같습니다. 아직도 실감이 안 난다는 생각이 많이 들긴 해요. 이렇게 많은 스테이 앞에서 이렇게 크게 공연을 하는 것도 사실은 되게 처음이고 그만큼 되게 아직까지도 긴장되는 것 같아요. 일단은 이번 앨범도 강력한 좀 사운드랑 평소에 스키즈한테 기대를 해주셨던 스키즈 하면 떠오르는 그런 이미지의 그런 곡들이 있고 특히 좀 편안한 노래도 있고 사실 곡들이 되게 다양해요. 뭔가 그 다양한 것 자체가 뭔가 좀 락스타 같지 않나. 그러니까 이 락스타라는 단어 자체가 저는 개인적으로 정말 기타 치고 헤드뱅잉하고 뭐 옷 그냥 락스타처럼 입는 약간 뭐 그런 게 아니라 제가 보는 락스타의 그 이미지는 그런 거 다 빼고 그냥 하고 싶어 하는 사람. 뭔가 이 현 시대를 대표하는 중요한 아티스트이지 않을까라는 생각이 들고 저희가 어쨌든 스트레이 키즈잖아요. 방황하는 아이들인데 그 방황과도 굉장히 잘 어울리는 그런 임팩트 있는 문구인 것 같아서 저는 일단 현진이 무대 위에서 표현하는 것과 그거 자체가 정말 진심인 게 느껴져서 진짜 멋있다고 느껴요. 무대에 올라서면 정말 이 상상도 안 되는 엔돌핀과 내가 짱이다라는 이 마인드가 어쩌면 락스타랑 좀 가깝지 않을까라는 생각이 들고 제가 무대할 때 락스타 같긴 해요. 승민이 정말 락스타 같아요. 그냥 일상 평상시에도 되게 락스타 같아요. 보컬을 하면 뭔가 성격 같은 거나 분위기 같은 거나 굉장히 뭔가 부들부들한 느낌일 것 같은데 저의 1차원적인 상상을 깨버린 최초의 인물이었어요, 승민이가. 생각보다 굉장히 자유로운 영혼이고 자기가 원하고 싶은 건 이제 줏대 있게 밀어내고 오히려 창빈이 형보다 줏대 있는 김승민이거든요. I will say, 승민 was probably one of the harder for me to really get to know. In the beginning, I didn't understand him. And I won't say I fully understand him, but I kind of get him more now after watching and really getting to know his personality. And I think they're totally right. And of course they are. They know him way better than I do. But yeah. 자기만의 뭔가 내면에 있는
락이 있다면 여러분들이 진정한 락스타입니다. 이번 락스타 앨범은 뭔가 신민우 때 패기를 다시 되돌려오는 그런 저희의 힘과 피지컬로 뭔가 무대를 부실 수 있는 그런 음악들이 많이 많이 준비되어 있는 뭔가 강력한 앨범인 것 같아요. 파이브스타는 뭔가 점수적인 부분이 있는 것 같아요. 좀 뭔가 남들이 우리를 평가하는 그런 기준이 될 수도 있고 우리가 우리를 평가하는 기준이 될 수도 있는데 평가를 넘어선 우리 안에 잠재되어 있는 그런 락스타 그냥 장르가 뭔가 다른 것 같아요. 파이브스타는 진짜 그래 우리 각 잡고 우리의 파이브스타적인 노력을 보여주겠다 하면은 락스타는 이제 그래 album. 그냥 우리 모습 그대로 이 프리한 모습, 이 자유로운 모습 그대로 보여주겠다. 약간 이런 느낌인 것 같아요. I love that. 딴딴딴딴딴딴딴 내가 벌써 되게 좋아해. 사실 되게 각 잡고 만들었던 것 같아요. 중간에 okay. BPM 체인지가 있거든요. Welcome to the Stray Kids. 이렇게 점점 빨라지는 yeah. 느낌이 있는데 한 BPM으로 가다가 다른 BPM으로 가려면은 보통 이렇게 가다가 뚝 끊기고 가거든요. 근데 그거를 서서히 가길 위해 약간 대각선은 Welcome to the Stray Kids. Make a verse 이렇게 yeah. 해서 이제 만들었었거든요. I love that. The tempo change is really cool. And I'm just gonna say this. I'm not necessarily complaining. I'm just sharing my feelings. One of the things I loved most about Chani's room was after the album when the album came out and Chan would sit down and go through the songs with us and show us things like that and show us the music and some of their intentions behind it and some of the like behind the scenes. So I get it and I'm not trying to put any sort of pressure or any sort of like bad energy out there. I'm just saying I miss it. I miss so much being able to hear Chan's perspective on stuff. So that like gave me that feeling, if you know what I mean. And I love this. Welcome to the Stray Kids. 약간 서서히 강해지는 느낌? Yes. Welcome to the Stray Kids Hot Mega Burst. 단어 단어 사이가 조금 더 짧으면 돼. 아, 오케이 오케이 오케이. 그 단어 Lino's 자체가 voice, 좀 짧은데 man. Welcome to the 짧게 조금 okay. 조금 okay. Welcome to the Stray Kids Hot Mega Burst. Especially when he gets that growl, I feel like Lino's voice in the last couple of years has just improved leaps and bounds. He's doing so well. Welcome to the Stray Kids Hot Mega Burst. Man. 좋아요 이거 킵하고 몇 번 더 해볼게. Yeah. Welcome to the Stray Kids Hot Mega Verse. That was so good. 편곡적인 부분에서는 어쨌든 My 제목이 메가버스고 어떻게 보면 뭐 멀티버스처럼 보일 수도 있고 되게 Multiverse. 다양한 I'm gonna tell you right now. This has made me very happy about my whole channel name choice. Sorry. 제목이 메가버스고 어떻게 보면 뭐 멀티버스처럼 보일 수도 있고 되게 다양한 세계관을 이렇게 섞은 그런 큰 세계관이다 보니까 이쪽 세계관, 저쪽 세계관에서 가져온 샘플드 소스들을 편곡적인 부분에서 cool. 좀 더 부각시키게 되었던 것 같아요. Smart. 메가버스라는 곡은 so 저는 smart. 굉장히 좋아했고 지금도 좋아하는데 웅장함, 스케일, 락은 좀 더 텐션 업된 엄청 막 하이 텐션의 그런 웅장함이라면 이거는 좀 내가 묵직하게 잡고 끌어나가는 그런 듯한 웅장함이랄까요? 같은 웅장함이라 해도 좀 락이랑은 좀 차별화를 확실하게 둘 수 있는 그런 곡인 것 같습니다. 그런 퍼포먼스기도 하고 촬영장에서는 되게 신기한 각도도 되게 많았고 승훈 배우분이 안고 계신데 근데 제가 쫙 째려봤어요. 그 순간부터 이게 막 이렇게 막 뒤로 가고 CGI로 하는 거예요, 그게. 근데 너무 멋있게 나왔고 라인으로 그냥 잡혀 있더라고요. 그래서 그 라인을 당겨서 이게 정말 내가 이 사람을 제 뭐 슈퍼파워 힘으로 믿는 것처럼 딱 멋있게 나오더라고요. 제가 좋아하는 사람이 나와요. 나름 커넥션이 있는 인물이 나와요. 너무 큰 스포인가 싶긴 한데 기대해도 돼요. 네. 그리고 그거 알잖아요. 여러분 다 알잖아요. 우주라는 게 계속 커지고 있다는 거 알고 있잖아요. 우주가 계속 커져감. An actor he has a connection with? Is he talking Ryan Reynolds? Is he talking Ryan Reynolds? 그런 모습들이 Christopher 모습이지 않을까.
저희의 음악 스펙트럼, 저희 음악의 우주도 계속 커져가고 있다 라는 그런 마인드로 그런 메시지를 전하고 싶었습니다. 오케이. 작년 11월에 거의 딱 1년 된 거 같아요. It's already been a year. 그때 저희가 락을 만들게 되었습니다. Man. 원래는 이번에 녹음을 하게 된 게 아니고 저희 트윽 앨범에 수록곡에 넣을 예정이었어요. Oh, 사실 really? 락의 곡은 타이틀로 저희가 노리고 만들었던 곡이고 한데 좀 그때는 이제 트윽이라는 곡에 뭔가 그때 시기에 적합하다고 생각이 들었었던 거죠. 그래서 그 앨범에 수록곡으로 락을 녹음을 했었는데 그 녹음을 하면서 제가 너무 이거는 무대를 너무 하고 싶은 거예요. 뭔가 스키즈가 보여줄 수 있는 에너지를 정말 음악과 무대에서 정말 잘 표출하고 정말 잘 보여줄 수 있을 것 같아서 녹음을 하던 도중에 전화를 드렸습니다. I love Changmin's voice. 전화를 드려서 아 이 곡은 킵했으면 좋겠다 하고서 그 락이 빠지면서 들어가게 된 곡이 아이템입니다. Oh, 그냥 락은 interesting. 아니고 즐거운 락이지만. So item replaced rock. That's really interesting. 락이라는 것과 동음이어로 쓰면서 월드플레이를 한 건데 밴드 사운드나 그런 게 좀 더 들어갔으면 좋겠다 라고 이제 쓰리라차 내에서 의견이 있어서 나중에 이제 yeah. 기타 사운드를 좀 더 입힌 그런 기억이 있습니다. 조금 수정을 하게 됐었는데 떼창이라고 하죠. 같이 따라 부를 수 있는 그런 부분을 좀 더 극대화시키고 좀 더 부각시키고 싶어서 그 원래는 라라라라라라라라라라는 그 멜로디 구간이 훅 전에만 들어가는 그 파트였는데 그거를 훅 전체 그 백그라운드 보컬에다가 라라라라라라라 이렇게 나오게끔 약간 저희 스트레이키즈 앤썸처럼 좀 다 같이 따라 부를 수 있게 스리라차한테 물어보니까 한 글자 제목에 꽂혔다고 하더라고요. 작곡을 할 때 제목이 굉장히 중요하다면서 한 단어가 주는 그런 임팩트가 제가 생각해도 좀 센 것 같고 yeah. 저희의 전체적인 무대 컨셉이나 저희의 강점들을 이어놓고 봤을 때 특이랑 락이 굉장히 잘 어우러지는 것 같아요. 그래서 이번 타이틀곡으로 정했던 것 같고 특은 그동안 저희가 내왔던 것보다는 좀 더 가벼운 곡이라고 생각해요. 뭔가 여러 장르를 합친 그런 믹스팝 같은 느낌 그리고 right. 중독성을 굉장히 강조한 곡이라면 이번 락은 뭔가 일단 흐름이 있고 그리고 저희의 interesting. 새로운 에너지와 무대를 휘어잡을 수 있는 그런 분위기를 가지고 있는 곡입니다. 그 제목만 봤을 때는 즐거운 락이 아니라 그냥 락만 적혀 있어서 일렉트릭한 그런 락인 줄 알았어요. 근데 노래를 들어보니까 그런 락은 또 아니더라고요. 되게 즐거운 락을 표현한 그런 락이더라고요. 사람들이 살면서 여러 가지 복합적인 감정들을 가지고 있잖아요. 뭐 희노애락이라고 할 수 있죠. 마지막으로 결정적으로 우리가 이렇게 선택하게 되는 그런 감정이나 이런 게 좀 락이었으면 좋겠다. 즐거움이었으면 좋겠다. 라는 그런 마음에서 그런 취지로 만들게 된 곡이었던 것 같아요. 네. 물론 다 좋은 감정들이고 정말 살면서 Sorry to interrupt him. This is one of the interesting things about how they write music is it's not just writing music to write music. They have so much intention behind the meaning of what they write. And the thought that gets put in behind every detail is so fascinating. They're just so freaking smart. Just genius level thought put into the details. When you put the three of them together, it's just bananas. 그래서 그런 취지로 만들게 된 곡이었던 것 같아요. 네. 물론 다 좋은 감정들이고 정말 살면서 꼭 가져야 되는 감정이지만 이 노래만큼은 들으면서 락이라는 그 감정에 집중해서 들어주셨으면 합니다. 저희 노래가 사실 사비에는 멜로디컬한 부분이 많이 없잖아요. 이번에 정말 오랜만에 멜로디컬한 부분으로 사비를 등장시키는 게 또 좀 반전이었던 것 같습니다. 개인적으로 스테이가 굉장히 많이 따라 부를 것 같아요. 전체적으로 좀 텐션 자체를 좀 많이 높여가지고 이 곡을 진짜 신나서 부르고 락스타가 된 것처럼 그렇게 부르게끔 디렉팅을 했던 것 같고 저희가 녹음을 한번 이렇게 한 루프 쭉 돌렸었어요. 이번에 이렇게 타이틀곡으로 되면서 저 같은 경우에는 제가 수정 녹음을 하고 싶은 부분들을 They did some re-recording. 이렇게 좀 새로 싹 고쳤거든요. 가성이었던 부분들도 뭔가 타이틀곡이 됐다고 하니까 조금 더 힘줘서 진성틱하게 부른 부분도 있었고 Because We We를 원래 거를 쓰고 메이크부터 진성으로 들어가는 걸로 제가 자연스럽게 거기 펀칭 한 두 번만 해봐도 돼요. 그러면 Will부터 받을게요 그러면. Yes, yes. That's, this is something else. Because, and some other people have talked about this, like
the control that Three Racha and Chan, especially since he does a lot of the directing and stuff like this, have over their music is just unprecedented. It just doesn't happen. But then you actually watch stuff like this where you have Seungmin getting to add his own flavor to that. Like, obviously, Chan is going to have an idea of what he wants, but the fact that he'll listen to the feedback from Seungmin and be like, okay, try it that way, and he may like that better. That's another one of the reasons Stray Kids' music is so good and so them, is they all get to put their own feedback and their own spin on what they do, and it brings their own color into it, and that's just... it's so unique and so cool. 그러면 윌부터 받을게, 그러면. Yes, yes. Make it rock. 형형 의견인데 락에 지금 비브라토를 제가 주잖아요. 어 없어도 돼. 비브라토를 없애고 아, 좀 터프하게 끝내볼까요? 끝 처리. 어, 그건 좋아. So they're playing around with it. 네, 그러니까. 어 바이브레이션 빼는 게 네, 나을 것 같아. 이쁜 느낌 아예 없어. Make it rock. 지금 이승 되게 좋았거든. 네, 락은 락 같죠. 어 아니면 아, 바이브레이션. 그러면 이쁜 바이브레이션 어, 말고 그치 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 불규칙하더라도 어 나도 그 생각 Make it rock Cause we will make it rock 이란 부분이 있는데 그 부분이 이제 뒤에 줄은 거의 다 가성이었거든요. 가성 부분을 좀 줄이고 좀 진성 부분을 당겨서 그 부분에 꽂히게 좀 부르면 어떻겠냐 So smart 해봤는데 괜찮은 And having good awareness of his own ability 타이틀이기도 하고 조금 수정 의견을 좀 냈었습니다. 근데 다행히도 네, 착한 작곡가분들께서 받아들여 주셔서 제 마음에 들게 네, 불렀던 것 같아요. Good. 이번에는 퍼포먼스가 정말 정말 힘들어요. 단계별로 yeah. 이렇게 올라가면서 힘든 게 아니고 내가 봤을 때 이거는 여기서부터 시작해서 이렇게 힘들어요. 0부터 100까지 빡셈이 아니고 100부터 한 200까지의 빡셈이어가지고 동작들도 되게 큰데 잡을 땐 잡아야 되고 늘릴 땐 늘려야 되고 그리고 막사비가 죽습니다. 정말 힘으로 밀고 가는구나 얘네가 와우. 어 진짜 그냥 여기서 모든 걸 내던지는구나 싶은 그런 막사비가 있습니다. I can't even imagine. 항상 노래를 들으면은 그 노래에 맞는 춤이 좀 생각이 나거든요. 어떤 느낌으로 갔으면 좋겠는지 하는 근데 그때 생각 들었던 거는 이 락이라는 곡을 조금 더 잘 보여주려면은 좀 안무팀도 좀 이번엔 추가되면 어떨까라는 생각을 좀 많이 했던 것 같아요. 그리고 이번 퍼포먼스는 저희가 참여를 좀 많이 했어요. 이 특보다 더 잘 나와야 awesome. 된다는 그 무게 때문인지 몰라도 제가 이제 퍼포먼스적인 부분에서 시안 영상 짜집기 하고 편집하고 했던 역할을 했었는데 8명 모두의 의견을 다 받고 멤버 This is the other thing I love. They each have this role in the team of things they're in charge of, especially specific members. Like, I love that, you know, we have Three Racha, who are the producers. Of course, Chan's our leader. You have Lino, who's the dance leader. And then you have Hyunjin, who is this performance leader. And the fact that he's worked so hard to make sure their performances are of a high quality. And obviously, he's not the only one. None of them are the only ones who work on all of this. They work with JYP and team members there. But, you know... You have the vocalists, the dancers, there everyone contributes and it's just really cool. 뭐 여덟 명에서 다 같이 회의를 처음 했던 노래이고 이렇게 댄서분들이랑 같이 락 퍼포먼스를 같이 할 수 so cool. 있다고 하면 너무 좋다고 생각하고 정말 락만의 무기와 에너지 좀 크게 느낄 수 있을 것 같아요. 저희는 항상 디스트릭 9 때부터 생각해 왔지만 yeah. 점점 힘든 것 같아요. 저희도 저희 거를 이제 깨 나가면서 점점 성장하고 체력도 더 좋아지고 있다는 소리겠죠. 커버해 주셨으면 좋겠어요. 요즘에 챌린지 유행하잖아요, 여러분들. 그런 이제 따라할 수 있는 챌린지 말고 정말 여러분들이 안무를 따가지고 3분을 서보시면 어떨지 그런 도전 챌린지를 저는 바라고 있습니다. Lino, I listen in my own time. I probably try to learn it, but I'm not making any promises. 이번에는 정말 챌린지였어요. 너무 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 격한 안무 not a dancer. 때문에. 몸에 익으려면 그걸 세게 쳐야 되거든요. 근데 그때 이제 막 다들 소리 지르면서 쳤던 게 가장 기억에 남고 막 계속 그 부분을 계속 반복해서 틀어놨단 말이에요. 그래서 계속 이렇게 앉아있다가 제가 이렇게 가가지고 노트북 탁 누르면 갑자기 다들 달려나가지고 막 이렇게 막 다들 즐겁게 했던 것 같아요. 생각보다 되게 즐거웠고
This girl. Oh my gosh.근데 또 그 안에 포인트를 찾자면 뭐 창빈이의 다다다다다다다다 이런 부분도 있고요. 이렇게 하면 모르시겠죠, 여러분들? Nope, no idea. Feel the rock. Thank you, Lino. Feel the rock. 이게 안무 포인트라고 생각하는데 에너제틱하고 그만큼 우리가 그런 큰 무기를 들면서 이렇게 보여주겠다. 헉 할 수 있는 부분은 필릭스 마지막에 이렇게 하는 부분이 있는데 이 부분을 정말 너무 잘 살려서 그게 굉장히 임팩트가 크게 남을 것 같습니다. Interesting. 뮤직비디오의 내용은 서로 이제 감정들이 싸우면서 결국엔 락이 승리하는 그런 내용인데 즐기는 자가 인류다. 저의 좌우명과 걸맞는 뮤비 스토리였던 것 같습니다. 싸운다는 느낌도 분명히 있는데 이제 아무래도 멤버들이 다 찍었던 거다 보니까 히노에라 팀에서 모두가 다 같은 사람이잖아요. Okay. 저희한테는. 모든 사람의 그냥 내면 안을 보여주는 것 같은 느낌이 크게 들었어가지고 모든 감정들이 부딪히는데 그 뭐죠? 인사이드 아웃처럼 결국엔 락이라는 그 감정이 okay, I get it. 우리 안에선 제일 크고 인생을 좀 더 뭔가 그렇게 계속 살아간다라는 느낌을 받았어서 yeah. 되게 흥미롭게 봤습니다. 그게 되게 신기했던 게 많은 댄서분들이 계시는데 다 같이 춤추고 있는데 근데 이걸 어떻게 다 찍냐 그런 생각을 했다가 어떤 유명한 그 드론 감독님 이제 계셔가지고 그냥 이렇게 드론 날리고 많은 really cool. 보조 출연자분들 이제 다 찍고 위에 날아가고 기억에 많이 남더라고요. 그런 드론이 이렇게 멋있게 저희 락 안무 그리고 퍼포먼스까지 다 찍을 수 있다는 게 이 세대가 엄청 많이 좋아졌구나라는 생각이 많이 들어요. 이런 전제 제품도 있구나. I bet Chan loved that. 어떤 상태에서 들어도 좋은 곡이라고 생각을 해요. 기쁠 때 들으면은 와씨 미쳤네. 막 나도 막 이렇게 하는데 슬플 때 들으면은 아 슬픈데 근데 재밌네. 어 나도 신나지. 어, 왜 내가 리듬을 타고 있지? 이렇게 되는 노래가 아닐까. 사람들이 노동요라고 부르잖아요. 노동요라고 하는 노래 중에 일부인 것 같고 직접적으로 에너지를 쏴주니까 뭔가에 좀 미칠 수도 있는 그런 장점이 있는 노래입니다. 막으로 보여주고 싶은 스트레이키즈의 약간 이미지적인 부분은 그냥 스키즈 그 자체인 것 같아요. 많은 분들이 생각해 주시는 정말 좀 뛰어놀고 좀 방황도 하고 그 이 음악을 즐기고 있고 이 무대를 즐기고 있다는 것을 보여드리면서 많은 분들께서 함께 즐겨주셨으면 좋겠고 사람마다의 그 뭔가 즐거움을 표현하는 데 있어서 다른 부분이 있을 거 아니에요. 근데 저희 스트레이 키즈만의 그 스키즈식 즐거움이 무엇인지를 한번 보여드리고 싶었습니다. 오케이. Okay. 이번 앨범에서 가장 좋아하고 Blind spot, 많은 yeah. 사람들이 공감하고 okay. 이해할 수 있는 노래가 이 사각지대라는 노래라고 생각을 해요. 그때 당시에 뭔가 곡을 어떻게 만들어야 될까, 어떤 곡들이 좋은 걸까라는 또 스위아차 안에서의 또 내면에서의 고민들이 많았기 때문에 이 노래를 처음 만들고 데모를 만들었을 때 완성본을 듣고 새벽에 좀 울었던 것 같아요. 제가 굉장히 감성적이게 되더라고요, 그 노래를 들으면. 보이는 게 다가 아니야, 사각지대 속에 감춘이라는 가사가 있는데 무대에서 멋있게 보이는데 뭔가 내색은 하지 않아도 계속 어떻게 보면 경쟁을 해야 되는 거고 경쟁에서 살아남으려면은 뭔가 저희 스스로 변화하고 진화하고 업그레이드 해야 된다라고 생각을 하기 때문에 우리 멤버들 다 그렇게 생각하기 때문에 고생했어 이걸 알아달라는 게 아니고 Even if you're not asking for sympathy, that's such an exhausting way to live. You can kind of understand why they have moments where they struggle and get down because That is exhausting, constantly competing not only with the industry but with yourselves. It's a lot. 라고 생각을 하기 때문에 우리 멤버들 다 그렇게 생각하기 때문에 고생했어 이걸 알아달라는 게 아니고 우린 이러고 있다라고 얘기해 주고 싶어서
공감이 되는 가사인 것 같습니다. 처음에는 뭔가 공감이 돼서 슬프다가 나중에는 그 곡 자체가 나에게 좀 더 앞으로 갈 수 있는 힘을 주는 노래가 되더라고요. 또 이게 저희뿐만은 아니겠죠. 저희는 카메라 앞에 서는 것일 뿐이고 모든 사람들이 남들이 안 보이는 곳에서 노력을 하고 분명히 그 성과나 결과 같은 것을 남들 앞에서 보여주고 근데 그냥 그런 모든 세상에 있을 법한 그런 설정들이 이 노래 안에 담겨 있다 보니까 너무 이해도 되고 공감도 되고 한편으로는 슬프기도 하고 근데 내가 만든 노래지만 이런 사람들이 나만 있진 않겠구나라는 생각 때문에 위로도 되고 It's true. 그래서 정말 다양한 감정을 느끼게 하는 참 미묘한 곡입니다. 사각지대 녹음할 때 가장 재밌었거든요. 연습하던 부분들을 뭔가 잘 보여줄 수 있었던 노래였던 것 같아요. 제가 프리윽이 되게 좀 부르기 힘든 멜로디 라인인데 제가 그런 부분들이 잘 안 돼서 그런 노래만 찾아서 연습을 했었거든요. 근데 이번 사각지대를 통해서 뭔가 그런 부분에 잘 부를 수 있었던 것 같아서 굉장히 뿌듯했고 좋은데? Yeah, that's good. Shining, we are the champions. Shining, we are the champions. Dying to live for greatness. 뭐야 이거 그냥 잘했네. Yeah. 연습한 게 참 보람이 있구나라는 걸 느꼈던 노래였던 것 같아요. 네, 그래서 사각지대를 특별히 애정하고 그러는 것 같습니다. 지금 좀 힘든 상황에 있으신 아니면 좀 이제 꿈을 향해 달려나가고 있는데 조금 잠깐 막힌다 하시는 분들이 좀 들었으면 좋겠습니다. 예, 여러분들의 힘이 되어드릴 수 있는 곡이라고 생각을 합니다. It's interesting watching this and seeing Lino have so much to say. Not that he doesn't talk a lot in others, but I feel like he is talking more than I'm used to about the songs and his thoughts and explanations through it. It's really interesting. Complex. 락 느낌도 많이 들어가 있고 사실 이 노래도 저는 개인적으로 타이틀급으로 좋다고 생각하기 때문에 굉장히 애정이 가는 곡입니다. 일단 또 스키즈식 언어유희라고 하죠. 제목 자체에서 약간 그런 게 잘 나타난 노래인 것 같은데 컴플렉스를 우리는 플렉스한다 라는 의미를 담아서 발음은 되게 비슷해요. 컴플렉스라고 단어를 새로 만들게 되었고 사람마다 뭐 흠도 있고 분명히 뭐 빈틈도 존재할 것이고 근데 이 흠마저 매력이고 우리는 우리의 숨기고 싶은 부분들이 없다. 우리의 단점마저 장점으로 극복해낼 수 있고 다른 타인이 생각하는 컴플렉스를 우리는 플렉스한다. 그러니까 건들지 마! 뭐 약간 이런 자신감을 좀 드러낸 노래인 것 같아요. 사비이 가장 재밌더라고요. 가이 들었을 때 그때 목소리가 창빈이 형 목소리였는데 약간 이렇게 하는 부분이 있는데 그분이 너무 킹받아가지고 짜증나더라고요. <That's annoying. 웃음> 흠이 뭘까요? 부족한 부분이 많아요. 근데 그게 매력이라고 생각해요. 제가 자잘한 사고들을 많이 치는데 그걸 또 이또하라고 하죠. 그런 부족한 부분들도 스테이들에겐 매력으로 다가오지 않을까 싶습니다. 네. 뭔가 시켜주고 싶지 않을까요? 네. 컴플렉스 하면서 막 되게 리듬이 변화가 다양한데 그런 부분들이 조금 듣는 재미를 또 만들지 않나 싶습니다. 부를 때 되게 시원시원하게 재밌었고 그 안에서 이렇게 좀 뭔가 테크닉을 쓰는 부분들이 사이사이에 이렇게 어디에 어느 부분에 남들과 다르게 재미를 주고 힘 줄 부분 주고 힘 뺄 부분 빼고 라는 생각을 많이 하는데 그런 생각이 가장 많이 들어간 게 컴플렉스였던 것 같아요. 키즈의 보컬이기 때문에 부를 수 있는 노래가 컴플렉스인 것 같아서 저는 컴플렉스 부를 때 락이었어요. Love that confidence. 정말 많은 과정 속에서 이루어진 제 첫 자작곡 수록곡이라 좀 더 남다른 것 같고 트랙만 받았을 때 웅장함에 처음에는 귀가 좀 많이 눌렸는데 왜냐면 좀 미니멀한 음악들을 좀 많이 좋아했었으니까 근데
어찌어찌 하다가 괜찮은 탑라인이 나오고 괜찮은 훅이 나와가지고 통째로 다 완곡을 다 만들고 그걸 이제 찬이 형이랑 찬이 형 녹음 부스에서 같이 녹음을 하면서 2절 부분에 이제 찬이 형 벌스로 좀 채우고 이렇게 좀 해가지고 이런 노래가 나왔고요. 이제 데모에는 찬이 형 목소리도 같이 있었던 걸로 기억을 하는데 목소리가 둘이 굉장히 잘 어울리는구나라고 생각을 했었는데 사실 우리 8명의 목소리가 입혀지는 게 조금 아깝다 할 정도로 저는 그 곡이 너무 데모가 좋았거든요. 아직도 That's the thing. Something magical happens when you put Hyunjin and Chan together on a track. They have their own different flavor when those two work together and it's beautiful. And I can only, oh, what I would not give to hear that original demo with just their two voices. Like, I'm excited to hear all eight, but also there's going to be a part of me that really wants to hear just the two as well, like he's talking about. 형의 목소리가 입혀지는 게 조금 아깝다 할 정도로 저는 그 곡이 너무 데모가 좋았거든요. 아직도 데모를 들어요. 같은 기타 사운드를 사용하더라도 현진이는 그 내재되어 있는 에너지를 몸 안에서 자유롭게 흐를 수 있게 하는 느낌이 강한 것 같아요. Yeah. 강함보다는 뭔가 슬픔의 여운이 길게 남는 그런 곡이었던 것 같아요. 무언가를 가려달라는 뜻 자체가 뭔가 내가 지금 앞 보이는 시야와 주어진 이 환경에 좀 불안함을 느낀다면 누군가가 이것들을 다 가려줄 수 있지 않나. 그의 정서는 매일매일 바뀌기 때문에 윤진이의 외로운 어떤 하루에 아주 좋은 영감을 받아서 듣는 사람들한테도 굉장히 많이 좋게 와닿을 것 같은 멋있는 곡이 나온 것 같아요. 뭔가 멜로디컬하고 딥한 노래를 했던 것 중에 이렇게 뭔가 마지막에 좀 모든 감정을 다 쏟아내는 그런 부분은 처음 들어가 있는 것 같은데 그 부분들을 it's gonna make me cry, isn't it? 뒤에 녹음하는 친구들보다 제가 제일 먼저 했었던 것 같은데 순서상으로 그냥 원테이크로 끝냈거든요. 한 방에 그냥 처음에 부른 거 킵해놨다가 한 두 번 더 불렀는데 처음에 부른 게 굉장히 좋아서 그거 그냥 원테이크로 썼어요. 어쨌든 앞에 거를 듣고 이제 녹음을 하니까 그 감정선들을 다 생각을 해서 이렇게 쭉 끌어놨던 것 같아요. 바로 go? 네. 오케이. 몇 번 그냥 불러보는 거로? It's gonna give me feelings. So come on me now. Holy crap, Seungmin. Oh my god. Oh my god. I'm not gonna make it through that song. His voice is just beautiful. Like, I'm like almost emotional now. So cover me now. God, Seungmin. 난 된 것 같은데. 들어볼까요? 뭐. Oh yeah. 웅장하다. 원래 가성으로 가이드를 만들었었는데 이제 제가 좀 욕심을 부려가지고 보컬실에 리노이랑 단둘이 있었는데 형 혹시 여기 진성 올라가냐고 그런 얘기를 하다가 진성을 한 번만 해주면 안 돼. 되는 거예요. 그래서 근데 이때 이제 제가 개인 뭐가 있었어가지고 제가 딜에게 참여를 못했어요. 그래서 찬 형한테 이렇게 메모장에다 이렇게 여기서부터 여기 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 이런 느낌 이런 느낌 해가지고 찬 형한테 보내서 찬 형이 이제 대신 딜을 봐줬는데 I was wondering. 제가 돌아와서 돌아오자마자 녹음실 와가지고 그 노래들을 다 들어봤는데 너무 좋은 거예요. 그래서 너무너무 만족했고 그때 당시에 녹음을 못했던 멤버들은 이제 제가 디렉을 봐줬는데 그게 한이랑 믹스였고 뭘 해야 할지도 뭘 해야 할지도 억지로 웃어봐줘 아 오케이 약간 약간의 도움 좀 더 어우 느낌 약간 아주 약간 아주 약간 뭘 해야 할지도 억지로 웃어봐줘 좋은 것 같은데? 아주 좋습니다 다행이에요 This is cool 목소리를 굉장히 좋아하고 릭스가 노래 부르는 목소리를 너무 좋아해서 이번에도 인트로 부분이랑 또 멜로디컬한 부분들을 많이 부탁을 했었는데 I love that so much because especially knowing Felix's struggle a little bit with his voice and the fact that
Hyunjin has been so encouraging to him. Like, anytime Hyunjin does a song with the members, he has Felix sing. Have you noticed that? Like, he loves having Felix sing, and I just love that so much. Also, I really, really, really hope we get the recording booth video of them doing recording sessions, because this is my favorite. 부분이랑 좀 멜로디컬한 부분들을 많이 부탁을 했었는데 윤복이가 잘 살려줬죠. 원래 한이 파트도 cool. 마지막 훅은 가성이었는데 제가 또 욕심을 내가지고 진성을 한 번만 불러달라 했는데 너무 잘하는 거예요. 너무 잘했고 아마 한이도 좀 욕심이 났었는지 계속 다시 해보겠다 이렇게 해가지고 예 하는 게 원래는 가성이었어요. 데모에 한 이틀 전인가 이거 진성으로 해달래요. 그래서 가능은 하겠지만 이게 예쁘게 나올까라는 고민을 많이 했는데 그때 한참 제가 발성을 바꾸고 있을 때라서 그쪽 음역대 가면 계속 well-spoken. 찢어졌어요. 목소리가 목이 찢어진 게 목소리가 좀 갈렸다고 해야 되나 하면서 굉장히 고생을 좀 많이 했지만 현진이랑 찬이 형이 좀 디렉을 편한 분위기에서 여유롭게 봐준 덕에 좀 잘 나온 것 같습니다. 막판에 진짜 막판에 나왔어요. 모두의 성대로 이루어진 저에게 있어서는 정말 소중한 곡인 것 같아요. 겨울 감성이 좀 더 잘 어울리는 노래인데 마침 저희 락스타 앨범이 겨울쯤에 나오니까 많이 들어주시면 감사하겠습니다. Okay, imagine listening to that and then listening to like Winter Falls. Just saying. 그 가을을 연상시키는 노래 만든지는 This feels like a Changbin song. 가을에 내고 싶어서 좀 아끼고 아끼다가 내게 된 노래인데요. 창빈 감성이 정말 들어가 있는 노래입니다. 제가 생각보다 뽕끼가 있습니다. 멜로디 자체가 좀 옛날 멜로디라고 생각하는데 어렸을 때 많이 느껴본 감정이어서 좀 되게 설레고 옛날 K-pop 발라드 같은 느낌이고요. 나뭇길 리브즈라고 하잖아요. 떠난다라는 느낌. God, he's smart. 또 낙엽적인 부분도 녹여냈고 지나간 무언가를 아직 못 잊었거나 뭔가 그때를 떠올리면서 들으면 이 날씨와 굉장히 좀 잘 어울리는 정말 이지 리스닝 할 수 있는 마음 편해지는 노래인 것 같아요. 스플릭스 드디어 이게 찍게 되었죠. 근데 사실 그 대본을 딱 보고서 이제 멤버들 힘들어했죠. 긴장을 했던 멤버들도 있었던 것 같고 멤버들이 대사를 치면서 하는 그런 게 또 많지 않잖아요. 저희가 so well. 옆에서 같이 촬영을 하면서도 되게 재밌게 봤고 아 이거 어떻게 해야 되지? 되게 어색할 줄 알았는데 막상 뭐 카메라 켜지고 하다 보니까 애들도 되게 뻔뻔하고 자연스럽게 잘 하더라고요. 그래서 저는 so 뭐 배워본 적도 없고 해본 적도 없는데 그냥 되게 재밌게 했습니다. 그냥 즐겼습니다. 락이니까요. 난 이제 돌아가야 돼. 스테이가 항상 아 너무 멋있다. 아 진짜 너무 뭐 이렇게 막 칭찬을 해주는데 되게 감사하지만 근데 사실 저는 커뮤니 쪽으로 좀 하고 싶은 마음이더라고요. 사실 okay. 다음에는 좀 재밌게 하고 싶어요. 나 이제 돌아가야 돼. He's a goofball. 제 얘기를 한번 써보자 하고 그 얘기를 또 공감할 수 있는 사람이 있지 않을까라는 마음으로 썼던 것 같은데 쓰면서도 멤버들도 떠오르더라고요. 멤버들도 나랑 같은 마음이겠다라는 생각으로 이렇게 썼는데 그냥 첫 가사부터 그런 것 같아요. 그냥 gave up my youth. For my future라는 그 문장 자체가 막 울컥하게 되더라고요. I bet so. 저희가 만든 곡들 다 물론 저한테 다 중요하고 다 아끼는 곡들이긴 하지만 소셜 패스는 뭔가 다른 의미로 되게 It's his own story. 의미가 좀 큰 것 같아요. 네. 연습생 때부터 함께 했으니까 뭐 대충 뭐 10년이라고 치면 10년 동안 멤버들이랑 함께 매일매일 붙어 다니면서 같이 으쌰으쌰하고 힘내면서 파이팅하고 했더니 모든 감정들이 다 들어가 있는 노래라고 생각이 들어요. 그리고 앞으로의 스키즈의 미래에도 영향이 좀 클 것 같은 노래인 것 같습니다. 아, 스테이가 그 저희 8명에서 이렇게 으쌰으쌰 하는 그런 퍼포먼스를 좋아한다고 들었는데 Of course we do. 저도 그 부분 굉장히 그 뭉클하더라고요. 공연할 때 그걸 하면 이제 다들 땀 범벅이 돼 있잖아요. 땀 범벅인 8명이서 막 이러고 있는데 저 연습할 때도 막 서로 다 키시러 가지고 다들 땀 범벅돼 있으니까
그럼에도 불구하고 막 아 막 이러면 장난치고 막 누구 목 잡고 머리카락 잡고 엉덩이 치고 막 그랬던 기억들이 굉장히 인상 깊게 남았던 것 같아요. 이 노래를 무대로 처음 접하시는 분들은 그럼에도 불구하고 우리 8명이서는 이렇게 웃으면서 이야기할 수 있는 노래이다를 퍼포먼스에 좀 녹이고 싶었던 것 같아서 오히려 이렇게 좀 밝고 힙하고 좀 통통 튀는 안무를 좀 많이 넣었던 것 같아요. Yeah. I am not, 뭐, I am who I am you 정말 많은 앨범들이 있었죠. 뭐 클래시리도 있었고 그 앨범들을 내면서 겪으면서 정말 그 앨범 그 자체였던 것 같아요. 앨범이 뜻하고 있는 그런 뜻대로 저희 자체가 그 앨범의 그 시기에 그 자체 앨범 그 자체가 저희의 상황과 맞아 떨어졌던 것 같아요. 유치원, 초등학교, 중학교, 고등학교 막 이런 거 겪는 것처럼 정말 앨범 하나하나 내면서 그런 It's your story. 초등 과정, 중등 과정 이런 과정을 겪는 것 같은 느낌을 너무 많이 받았어요. 음악적으로도 그런데 뭔가 사람적으로도 뭔가 인격적으로도 성장해 나가는 그런 과정들을 겪었다고 생각을 해서 저희가 점점 저희의 음악적인 정체성과 색깔들을 찾고 하면서 저는 제가 꿈꾸던 뭔가 스트레이키즈의 그 모습으로 점점 가까워 오고 있는 것 같아요. 다들 아시겠지만 처음부터 이렇게 많은 팬분들 앞에서 공연을 할 수 있는 그런 가수가 아니었기 때문에 그때 당시만 해도 이 음악 방송에 팬분들께서 들어오는 게 굉장히 저희한테 되게 컸거든요. 매일 물어봤던 기억이 있어요. 저희가 계속 오늘 몇 명 왔어요? 회사 직원분들한테 오늘 몇 명 왔어요? 오늘 몇 명이 최대였는데 몇 명 온 거예요? 이런 질문을 정말 많이 했어요. 그랬어가지고 막 이렇게 저희 음악 방송할 때 팬분들이 꽉 차 있는 걸 단 한 번도 상상해보지 못했다가 막 지금은 막 팬분들께서 저희 공방 막 신청하는 막 그런 거 막 탈락했다 막 이런 얘기 들으면 사실 좀 얼떨떨하고 앞으로 제 욕심이 있다면 앞으로 좀 더 많은 팬분들과 함께 공연을 하고 싶고 또 많은 팬분들께서 저희 음악을 더 많이 들어주셨으면 좋겠고 더 많이 인정받고 싶고 저희 스테이한테 막 칭찬받고 이런 거 되게 좋아하거든요. 칭찬도 더 받고 싶고 더 잘해야죠. 욕심은 아직도 너무 큰 것 같아요. 네. They're still hungry. 그냥 They're hungry for more. 저는 미래에 대한 걱정이 굉장히 You know, if the Mangnae says it, it has to happen. If it is the Mangnae's wish, then that's what's got to happen. That's I don't make the rules. 그냥 최고가 되고 싶어요. 저는 미래에 대한 걱정이 굉장히 많은 사람이었습니다. 어찌됐건 항상 걱정을 해도 저희는 새로운 길을 가고 남들과는 다른 길을 계속해서 걷게 되더라고요. 근데 그게 너무 True. 재밌고 저는 문득 혼자 들었던 생각은 현재가 제일 즐겁고 현재가 제일 힘들고 현재가 제일 뿌듯한 순간이 많은 것 같아요. 그래서 저는 현재를 즐기자라는 생각만 하고 있습니다. Well said. 멤버들 열심히 그동안 잘 버텼고 다 같이 한 팀으로서 정말 어벤져스처럼 다 같이 모여서 여기서 어떻게 더 잘할 수 있을까라는 생각이 많이 들긴 하더라고요. 이번 앨범을 준비를 하면서 즐거움이라는 단어를 좀 많이 떠올려 봤는데 많이 얘기했지만 저는 언제가 가장 즐겁고 행복하냐 물어보시면 저는 제가 노래를 하고 들어주신 분들이 많이 공감을 해주실 때 그럴 때 제일 즐겁고 행복하고 성취감 있고 그런 것 같아요. 자기 개발을 하면서 즐거움을 얻는 것 같아요. 네, 저는 이 거기서 오는 그 뿌듯한 감정이 있어요. 가장 즐거운 거는 제가 이렇게 성장하는 모습을 여러분들한테 보여드릴 수 있다는 게 가장 큰 행복이지 않을까. 누군가와 저 자체를 소통하고 공유할 수 있다는 게 그런 재미로 삽니다. 저희 메시지를 들으면서 그래도 조금의 변화, 달라지는 게 있다면 사람들의 마음을 움직일 수 있다면 전 사실 그걸로도 진짜 충분하거든요. 이런저런 얘기를 진짜 많이 하긴 했지만 사실 앞으로도 할 얘기가 너무 많아가지고 왜냐 저희 멤버들 다 말이 많아요. 언제나 음악으로도 할 말이 많아요. 뭐 웃긴 얘기든 사랑 얘기든 슬픈 얘기든 뭐 힘이 되는 얘기든 계속
듣는 사람들, 특히 우리 스테이에게는 새로운 그런 이야기, 새로운 감정을 느낄 수 있게 앞으로도 계속 음악을 들려주고 싶어 할 것 같아요. 앞으로의 목표가 무엇이냐? 저희 그룹한테 질문을 주신다면 애들이랑 오래오래 같이 하고 싶다라고 대답을 드리고 싶어요. 희노애락을 다 같이 함께 했기 때문에 뭐가 됐든 그냥 오래오래 하고 싶습니다. 음악. 네. 락이 제일 마지막인 이유는 뭘까요, 여러분들? 이렇게 앞에 좀 힘든 일이 있고 그래도 다 고난과 역경을 이겨내고 막 하다가 이제 마지막에는 그래도 신나고 즐겁고 그런 게 좋잖아요, 여러분들. 희노애락 같은 경우는 거의 저한테는 기승전결이랑 비슷한 맥락인 것 같아요. 사람들은 볼 때는 뭔가 새드 엔딩이나 뭔가 열려있는 결말 이런 건 좋아하지만 내 인생은 마지막으로 항상 행복으로 끝냈으면 좋겠잖아요. 어쨌든 우리는 살아가야 하고 어쨌든 우리는 다시 일어나서 걸어가야 하니까 그러니까 앞으로도 저희는 희노애도 계속 있겠지만 저희의 락은 몇십년 몇십년 계속 쭉 전진할 겁니다. 스트레이키즈의 즐거움을 락스타답게 한번 보여드리겠습니다. 여러분들도 저희와 함께 즐기면 돼요. Just enjoy. Okay? Okay. I love every single one of these 8 men so much. So much. So, watching this made me feel a little emotional at a couple of points, but especially there at the end. And I think there's a few reasons for that. Partly is just because I overwhelmingly absolutely love and adore these 8 men. Like, don't get me wrong, I'm not delusional. I know I don't actually know them. Like, I know. I'm just someone who lives here the entire world away doing my own thing. They don't know I exist, unless somehow they've seen my channel, and we're not going to talk about that. We're going to pretend they have no idea who I am, because otherwise... But it doesn't matter, because at the end of the day, I'm supporting their journey. I'm watching them chase their dreams, and seeing them in moments of ups and downs, and, you know... This is the thing that's so hard to explain to people who don't understand. If you've never been into a group like this, if you've never really supported a group like this, it's really hard to explain why you care so much and why they mean the world to you, but they do. And I don't know. Seeing them talk about hoping people find joy and find strength in their music and that, you know, there's a saying that if it's not a happy ending, then it's not the end. That you keep going because you just haven't reached the end of the journey yet. You know? Something like that. And that's kind of what they're saying there. I won't go into a lot of details, but it's been kind of a rough year over in this neck of the woods. It's been a lot. There's been a lot going on. Both good, very happy things, you know? Got to go to the concert. It was really exciting. And some frustrating things and some life things that have just really been a little bit of a beatdown. And... This is what helps give me strength. You know, having things to look forward to, having Stray Kids music to look forward to, and having, you know, these shared moments with Stays and with Skiz. You know, this, I consider watching this a shared moment. They're sharing with us, and we're sharing that with them, and then I'm sharing this with you. It's a shared moment, you know? And then having these moments of like the album dropping tomorrow and that level of excitement and looking forward to that, and I'm gonna be grinning from ear to ear all day because I just can't wait. It's one of the many, many reasons I'm so appreciative of them and what they do, because in a lot of ways they do give people like me strength. They give us motivation and so much joy, and you know, I'm just really appreciative that they do that. And not only that they do stuff like that, the album intro, where they talk us through the music, talk us what they've done, but also share a piece of themselves with that. You know, I said, Lino actually really said a lot and was very transparent, and it kind of surprised me because he tends to be very guarded, but it really meant a lot that he shared so much of his thoughts and feelings. You know, that was very meaningful to me, and
you know, each of them talking about what brings them joy and happiness, the fact that they want to stay together for a long time. And it just, it makes me want to keep supporting each and every one of them in their dreams, and it makes me want to help them reach those dreams. So, I can't wait for tomorrow, y'all. I just can't wait. It's going to be so good. All right, well, I could probably talk for hours and hours and hours about Stray Kids and what they mean to me and why I love them, but I won't do that to y'all. I'll end it here. Just remember, we've got a whole bunch of stuff coming. I looked at my, I had a planner where I marked down everything every day that dropped during Five Star, and it was just like the entire month with multiple bullet points. So that's coming, which will be super exciting and fun. Plus we get the return of Superman with Chan and Felix coming. It's just, it's a bunch. So just be ready. All right, well, thank you so much for watching this with me today. If you enjoyed it, leave a like. Please do leave a comment down below. You feel free to talk about whatever you want. And do subscribe, because like I said, there's so much more coming. All right, until next time, I hope you have a wonderful day, and I will see you again very soon. Bye-bye!